วันนี้ใส่เสียงซ่อมนะคะ ว่าสิแล้วบ่แล้วดอกค่ะ คำสอนของพ่อ เพราะว่ามื้อนั้นเธอเสียงขึ้นจมูก ประมาณสองสามหม่องค่ะ สองสามหม่องก็เป็น 10 หม่องพอดี เป็น 10 หม่องพอดี ปลาก็มากินคือกันจ้ะ พี่ปาว่าท่านไหนว่าอยู่เด้อ พี่ปาได้เป็นคนชวนหมูกินหมูกระทะ เอาขึ้นตรงนี้เลยใช่ไหม สรุปว่าจังไดนี่ บอกปู่ไป บอกแล้ว บอกปู่ว่าจั่งใดเนี่ย สาธุเด้อ ปู่พญานาคเอ้ย อัน สาธุเด้อ พระอินทร์เอ้ย อัน แล้วก็ เทวดา ปู่เทวดา ท่านหน้าได้ สาธุเด้อ มื้อแลงนี้บ่ให้ฝนตกเด้อ เพราะว่าลูกสิกินหมูกระทะ เกิดอีหยังขึ้น พ่อภูแม่เพิ่ง ต้องได้หอบลูกสาวธิดาลาวเข้าห้องอัดอีกครั้งหนึ่ง คิดว่าเพลงแล้วแล้ว แต่มันยังบ่แล้ว มันยังบ่จบ กว่าสิออกมาเป็นเพลง เสียเวล่ำ เสียเวลา เสียเงิน เสียคำ บ่ธรรมดา สบายดี FC แฟนคลับของลูกสาวธิดาลาวหมดสุผู้สุคนก็แล้วกัน บ่ว่าจะเป็นพี่น้องฝั่งลาว พี่น้องฝั่งไทย ได้มาพบมาพ้อกันอีกคลิปหนึ่งก็แล้วกันเนาะ เป็นคลิปแรกแหกมานก็แล้วกัน คลิปนี้เกี่ยวข้องกับน้องธิดาลาว ซึ่งมื้อเช้านี้ก็เฮ็ดคลิปเกี่ยวข้องกับเอื้อยอาอายไปสำเร็จเสร็จสิ้นเรียบร้อยแล้ว บัดนี้มาถึงที่น้องสาวธิดาลาวเนาะ มีข้อมูลข่าวสารเล็ดลอดออกมาแล้วท่านผู้ชม ก่อนหน้านี้ก็กลายเป็นกระแสฮือฮาบ่แม่นน้อยๆ เรื่องเพลงใหม่ของลูกสาวธิดาลาวของทุกคนก็ได้ไปเข้าห้องอัดกับศิษย์พี่เคของเพิ่น แล้วก็กลายเป็นกระแสฮือฮาแล้ววะท่านผู้ชม กว่าตอนนั้นกว่าจะอัดแล้วก็น้ำตาแตกน้ำตาไหล อัดเรียบร้อยแล้วก็กระโดดเข้ามาหาพ่อ สาเหตุที่น้องธิดาลาวฮ้องไห้ตอนนั้นบ่ได้ว่าฮ้องไห้ว่าตื่นกลัวย้านห้ององค์ห้องอัดแต่อย่างใดเนาะ น้องผ่านสนามมาเกือบ 20 กว่าเพลงแล้ว เรื่องย้านห้องอัดนี่ก็คงบ่ย้านแล้วแหละ แต่สิ่งที่น้องฮ้องไห้ก็เพราะว่าเป็นเนื้อเพลงที่อ่อนซ้อย เนื้อเพลงที่อ่อนเนาะ เฮ็ดให้กระทบใส่จิตใจกับชีวิตจริงของเพิ่น ได้มาอยู่อ้อมกอดของพ่อภูศรีวิไลอยู่ในฝั่งไทยนี่นะ มันก็เลยเฮ็ดให้เพิ่นฮ้องไห้น้ำตาไหล FC แฟนคลับตอนนั้นก็พากันให้กำลังใจคับคาหนาแน่น ก็คิดว่าจบครบแล้วซั่นดอกท่านผู้ชม ครบแล้ว แต่ว่าหลังจากที่อาจารย์โนชานนท์ไปจัดการ ไปไล่ฟัง ไปตัดต่อ เอาเสียงนั่นใส่ เอาเสียงนี้ออก ตัดต่อเบิ่งดีๆ ปรากฏว่ามีหลายจุดเติบที่ว่าเสียงน้องค่อนข้างว่าคัดๆ จมูก เพราะว่ามื้อนั้นน้องบ่สบายเด้ท่านผู้ชม น้องธิดาลาวบ่สบาย เกิดอาการคัดจมูก แล้วก็เลยเสียงมันเฮ็ดให้มันคือว่าบ่สะ บ่ช่ำบ่ชอง บ่สะบ่เซ็งนะท่านผู้ชมเอ้ย อาจารย์โน่ก็เลยกิ้งกั้งหาพ่อภูศรีวิไล ให้พาธิดาลาวไปซ้ำให้มันแล้วซะ หม่องที่เฮายังคาใจอยู่ คันถ้าปล่อยไปก็หากได้แล้ว เพราะว่าส่วนใหญ่มันได้แล้วเด้ คือตามฟังตามที่แม่เพิ่งเว้านี่ก็สิประมาณ 80 เปอร์เซ็นต์ได้แล้ว เหลืออีก 20 เปอร์เซ็นต์เล็กๆ น้อยๆ ก็เลยว่ามันคาใจ เฮ็ดให้มันแล้วซะไป ก็หวังว่าเอาเพลงนี้เป็นเพลงที่ดีที่สุดของธิดาลาวละ จะบ่เฮ็ดให้มันมีหม่องที่คาใจจักหน่อยเลยนะ ก็เลยพาลูกสาวไป เห็นการเคลื่อนไหวเมื่อ 25 นาทีที่ผ่านมาอีก ก็คือดังต้นคลิปที่พวกเจ้าเห็นแหละ แม่เพิ่งเพิ่นก็ออกมาโพสต์คลิปสั้นๆ ให้ FC แฟนคลับได้ฟังว่า พาลูกสาวธิดาลาวมาเก็บรายละเอียดเนาะ มาเก็บรายละเอียดอีกครั้งหนึ่งในเพลงอันน่ะ คำสอนของพ่อ กว่าจะออกมาเป็นเพลงได้ พวกเจ้าว่ามันง่ายซั่นบ่ มันทุ่มเททั้งแฮงกายแฮงใจ นับตั้งแต่ตอนแต่งพุ้นกะอมบิ๊กอยู่บ่กี่เท่าใดเทื่อได้ บางคนนี่นิสัยติดนิสัยข้อยคือกัน คันคิดหยังบ่ออกนี่อมปากกาแล้ว อมปากกาไว้ อมปากกาไว้แล้วนี่ได้ทุกคนเอ้ย ซึ่งพ่อภูศรีวิไลก็บ่แม่นทั้งเกาหัวทั้งอมปากกา ซั่วสิแต่งเพลงนี้ออกมาได้ แต่งออกมาแล้วก็ใช้เวลาหลายฟ้าหลายปี ซั่วมันจะติดตาม ซั่วมันจะตามหาเจ้าของเพลงจนได้ ในเมื่อตามหาเพลง เจ้าของเพลงได้แล้วก็มาให้ลูกฝึกก็ โอ้ หลายอาทิตย์เติบได้ ธิดาลาวฝึกฮ้องก็ได้หลายอาทิตย์เติบ ไปเข้าห้องอัดก็หลายชั่วโมง ใช้เหื่อใช้แฮง ใช้ทุน ใช้งบประมาณ กว่าว่าสิออกมาเป็นเพลงหนึ่งมันก็บ่ธรรมดา FC แฟนคลับบางคนบางท่านก็บ่เห็นขั้นตอนที่เขาเจ้าแต่งเพลง บ่เห็นขั้นตอนที่เขาเจ้าพากัน เข้าห้ององห้องอัด พากันถ่าย MV หมดเงินบ่แม่นน้อยๆ บ่เห็นตอนนั้น มาเห็นที่ตอนเขาสำเร็จปล่อยเพลงออกมาแล้ว แล้วก็พากันไปวิพากษ์วิจารณ์ ส่งคำคอมเมนต์กันไปต่างๆ นานา โอ้ย บางคนดูหมิ่นดูถูก พวกเจ้าบ่คิดได้บ่ กว่าสิออกมาเป็นเพลงเพลงหนึ่งนี่ มันบ่ธรรมดาเด้ มันใช้เวลาได๋ ใช้เวลา แต่ข้อยก็หวังว่าเพลงนี้น่ะ มันจะถูกอกถูกใจบรรดาแฟนๆ พ่อๆ แม่ๆ บ่ว่าจะเป็นคนลาวคนไทย ขนาดเพลงหอบฝันข้ามโขง หลายคนก็น้ำตาแตกน้ำตาไหลนำธิดาลาวว่าซั่น พวกเจ้ามาเจอเพลงคำสอนของพ่อนี่ โย เอาเบิ่งโลด ข้อยว่าหมดทุกคนต้องฮ้องไห้น้ำตาไหลเพราะเพลงนี้แน่นอน หอบฝันข้ามโขงนั่น มีบางส่วนซื่อๆ ได้น้ำตาแตกน้ำตาไหลสะออนนำ คิดฮอดบ้านฮอดซองน่ะ แต่เพลงนี้น่ะ มันบ่เลือกเป้าหมายเลยเด้ มันบ่เลือกอันน่ะ กลุ่มคนใด มันบ่เลือกกลุ่มคน อันเพลงหอบฝันข้ามโขงนี่ยังเลือกกลุ่มคน เลือกใส่โครงคนที่ไปเฮ็ดเวียกอยู่ในฝั่งทงฝั่งไทย คนที่ไปหาเงินหาคำอยู่พุ้น ไปขอเพิ่งบุญบารมี แต่ว่าเพลงเพลงนี้มันถืกหมดทุกคนอยู่ในบนโลกนี้ ชื่อเพลงว่าคำสอนของพ่อนี่นะ ทุกคนมีพ่อมีแม่จึงเกิดขึ้นมาได้ ทุกคนมีพ่อมีแม่ เพราะฉะนั้นทุกคนต้องมีเรื่องราว เรื่องเล่า เกี่ยวกับพ่อกับแม่ของตนเอง เกี่ยวกับพ่อของตนเองนะ ทุกคนต้องมี บัดนี้เพลงนี้นี่มันบ่แยกกลุ่มเป้าหมายเด้ มันไปได้หมดทั่วทุกชั้นคน นับตั้งแต่เด็กน้อยหัวส่ำหมากกอก จนไปฮอดวัยกลางคน จนไปฮอดวัยรุ่น ฮอดผู้เฒ่าผู้แก่ก็มีพ่อมีแม่ เพราะฉะนั้นผู้ใดฟังเพลงนี้นี่นะ มันถืกหมดกับทุกชั้นคนเลยนะ ท่านผู้ชมเอ้ย โอ้โหย ถือว่าเพลงนี้นี่ถือว่าสุดยอดเลย โดยเฉพาะมื้อนี้ก็ผ่านพ้นไปด้วยดี ท่านผู้ชม ใช้เวลาก็ประมาณหนึ่ง เพราะว่าบ่เห็นการเคลื่อนไหวมื้อเช้านี้เลยว่า โอ้ย สิพาลูกสาวธิดาลาวเดินทางออกจากสารคาม ไปนครพนมเด้อ ไปเก็บรายละเอียดอยู่ที่ห้องอัดอาจารย์โน ก็บ่เห็นการเคลื่อนไหว อันนี้เลย บ่คือแต่กี้ แต่กี้แท้ จะเฮ็ดอีหยัง จะไปไสนี่ พ่อภูศรีวิไลจะโพสต์ล่วงหน้า ล่วงหน้า ล่วงหน้าไปเลย แล้วก็จะเฮ็ดให้ FC แฟนคลับได้ติดตามแบบทุกบาทก้าว แต่มาปัจจุบันนี่ก็บ่เข้าใจคือกันเนาะ ไปฮอดปุ๊บ เฮาจึงสิฮู้ โอ้ มื้อนี้ธิดาลาวออกไปพุ้นบ่ มื้อหนึ่งเห็นแวบไปแวบมาทางนั้น แวบไปแวบมาทางนี้นะ ท่านผู้ชมเอ้ย หายไปหายมาบัดเนี่ย ก็บ่เป็นหยังดอกท่านผู้ชม เฮาเห็นคลิปใดเฮาก็เฮ็ดข่าวๆ เกี่ยวกับคลิปนั่นก็แล้วกัน อันนี้คือเรื่องราวชีวิตของน้องธิดาลาว การที่จะเฮ็ดเพลงออกมาเพลงหนึ่งนี่มันบ่ธรรมดา คำสอนของพ่อ ไปเก็บรายละเอียดสำเร็จเสร็จสิ้นแล้วแหละ ก็หวังว่าอีกจักหน่อยหนึ่งน่าจะได้เห็นไกด์ไลน์จากอาจารย์โน ชานนท์ หลังจากมิกซ์กันเข้าไปแล้ว ปล่อยออกมาแล้ว มันสิเป็นแนวใด มันคงจะมีไกด์ไลน์ มันคงจะมี เขาเอิ้นทีเซอร์ปล่อยออกมา ถ้าหากว่าเห็นข่าวๆ ความคืบหน้าจะนำเสนออีกครั้งหนึ่งก็แล้วกันเด้อ สำหรับคลิปนี้ลาท่านผู้ชมไปเพียงส่ำนี้ก่อน สบายดี